ނަޞްރުގެ ދުވަސް. ނަޞްރުގެ ދުވަހަކީ 1988 ވަނަ އަހަރު ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު ދިވެހިރާއްޖެ ކުރިމަތިވި އުދުވާނީ ހަމަލާގައި ޝަހީދުވެގެންދިޔަ އަބްޠާލުންގެ ހަނދާނުގައި ފާހަގަކުރަން ފެށުނު ދުވަހެއް. މާލެ އައުމަށްޓަކާ ދުޝްމަނުން ލަންކާގެ މުއްލި ކުލަމުން ފުރީ އޮކްޓޫބަރު މަހުގެ 29 ވަނަ ދުވަހު. ފަސް ދުވަހު ކަނޑުމަތީގެ ހޭދަކޮށް، 870 ކިލޯމީޓަރު ދިގު ރާސްތާއެއް ކަޑައްތު ކުރުމަށްފަހު، ދުޝްމަނުންނަށް މާލެ އެރުނީ ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހުގެ ފަތިހުގެ ވަގުތު. އެ ހަމަހިމޭން ފަތިހުގެ ވަގުތު މިބައިމީހުން މާލެ އަރާ މާލޭގެ ހަމަހިމޭންކަން ބަޑީގެ އަޑުތަކާއެކު ނާމާންކޮށްލި. 80އެއްހާ މި އަދުއްވުންގެ ފުރަތަމަ އަމާޒަކަށްވީ ސިފައިންގޭގެ މައި ދޮރާށި. ސިފައިންގޭގެ މައި ދޮރާށީގެ ފޯރިމަރަން ހުރި އެއްބޭކަލަކީ ޝަހީދު ހުސެން އާދަމް. މައި ދޮރާއްޓަށް އަމާޒުވި ހަމަލާތަކަށް ނުހަނު ކެރިގެން ކުރިމަތިލާ، ފިސާރި ހިތްވަރު ދައްކާ އެ ދޮރާށި ހިމާޔަތްކުރުމުގެ މަސައްކަތް ކާމިޔާބުކޮށް ޝަހީދުވެ ދިޔަ. މި އުދުވާނީ ހަމަލާގައި ސިފައިންގެ އަށް ބޭކަލުން ޝަހީދުވެގެން ދިޔަ. އެގޮތުން ޝަހީދުވި ސިފައިންނަކީ ޝަހީދު ކޯޕްރަލް ހުސެން އާދަމް، ޝަހީދު ލެފްޓިނެންޓް ކުޑަނެވި ތުއްތު މަނިކް، ޝަހީދު ކޯޕްރަލް މުހައްމަދު ހަސަން، ޝަހީދު ކޯޕްރަލް މުހައްމަދު އިބްރާހީމް، ޝަހީދު ސާޖަންޓް އާދަމް ނަސީމް، ޝަހީދު ކޯޕްރަލް ހުސެން މުހައްމަދު، ޝަހީދު ކޯޕްރަލް އަބްދުﷲ ޒާހިރު، ޝަހީދު ސާޖަންޓް ކުޑަ އާދަމް ތުއްތު. ޝަހީދުންނާ ގުޅޭގޮތުން ކީރިތި ޤުރުއާނުގައި ބަޔާންވެގެން ވަނީ، ﷲގެ މަގުގައި ހަނގުރާމަކޮށް ޝަހީދުވި މީހުންނަކީ މަރުވެފައިވާ ބައެކޭ ހީ ނުކުރާ ހުށި ކަމެއް. އަދި ކިއެއްތަ، އެއުރެންނީ އެއުރެންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގައި ރިޒްޤު ލިބޭ ޙާލު ދިރިތިބި ބައެކޭ. ކިހާދޫތަކުން މި ޝުކުރުވެރި ތަރާނަ، ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނަ. ހިޔާފެ ތޫރުވިޔަރީ ތި މިނިވަން އަމާނާ، ފިދާކޮށް މި ވަޠަނަށް ޓަކާ ރޫޙު ޖާނާ. ކިޔާދޫތަކުން މި ޝުކުރުވެރި ތަރާނަ، ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނަ. އެއާ ކަޅު އަނދިރި ރޭ ނޮވެމްބަރު 3ގަ، އެއާ ހިނދު އެ ބާޣީ ޢަދުއްވުން އެކީގަ. ލެޔާ ކުޅެލުމުން ދިވެހި ލޮބުވެތި މި ބިމުގަ، ޝަހީދުވި ދަރީން ދެއްކެވި އެ މާތް ނަމޫނާ. ކިޔާދޫތަކުން މި ޝުކުރުވެރި ތަރާނަ، ކިޔާދޫތަކުން މި ޝުކުރުވެރި ތަރާނަ، ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނަ. ދިވެހި އުއްމަތުގެ ޙައްޤުގަ ހަށި ފޮޅާލާ، ދިވެހި ދިދަ ހިމާޔަތްކުރަން އަތު ގުޅާލާ. ދިވެހި ލޭ ނެދިޔައީ މިތާ ނަން ފަވާލާ، ދިވެހި ބިމުގެ ޝަރަފަށްޓަކާ މާތްވި ދީނާ. ކިޔާދޫތަކުން މި ޝުކުރުވެރި ތަރާނަ، ކިޔާދޫތަކުން މި ޝުކުރުވެރި ތަރާނަ، ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނަ. ފުރާނަ ވި ޤުރުބާން އެއީ މާތް ދަރީންނޭ. ކުރާ މި ވެދުން ރީތި ފިނިފެންމަލުންނޭ. ކުރާ މި ދުޢާ ޖަންނަތުން އެދެވިގެންނޭ. އަރާމާއި ނިޢުމަތް އެދޭ ޙާލު ޝާނާ. ކިޔާދޫތަކުން މި ޝުކުރުވެރި ތަރާނަ، ކިޔާދޫތަކުން މި ޝުކުރުވެރި ތަރާނަ، ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނަ. ހިޔާފެ ތޫރުވިޔަރީ ތި މިނިވަން އަމާނާ، ފިދާކޮށް މި ވަޠަނަށްޓަކާ ރޫޙު ޖާނާ. ކިޔާދޫތަކުން މި ޝުކުރުވެރި ތަރާނަ، ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނަ. ހިޔާފެ ތޫރުވިޔަރީ ތި މިނިވަން އަމާނާ، ފިދާކޮށް މި ވަޠަނަށްޓަކާ ރޫޙު ޖާނާ. ކިޔާދޫތަކުން މި ޝުކުރުވެރި ތަރާނަ، ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނަ. ކިޔާދޫތަކުން މި ޝުކުރުވެރި ތަރާނަ، ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނަ.